అమ్మ కాళ్ళు వస్తున్నాయి ఇక్కడ కొంచెంసేపు ఉందాం. పదా మా వాళ్ళు వస్తుంటారు అక్కడ వెయిట్ చేస్తుంటారు నా కోసం. నేను రాను పొమ్మ, నాకు కాళ్ళు వస్తున్నాయి. రాకుండా మీ నాన్న దగ్గర ఉండిపో. ఎవరు రమ్మన్నారు నువ్వు? ఎక్కడ పోతున్నావు పిల్లోని వేసుకొని? చెప్పవే. సినిమాకి పోతున్నాను. హే, సినిమాకు నేను వస్తానైతే. పోరా, మీ నాన్న పిలుస్తున్నాడు. మళ్ళీ ఇంటికి వచ్చి నాకు ఊరికి రాద్ధాంతం చేస్తాడు. పా. నేను వస్తానమ్మా సినిమాకి. కొంపలో ఒక్కరోజు ఉండవు కదా, అస్తమానం సినిమాలకు షికార్లకు అంటే తిరుగుతుంటావు. త్వరగానంటే ఏంటి అంత స్లోగా నడుస్తున్నారు? ఇంకా చాలా టైం ఉందిలేమ్మే. స్లోగా నడుచుకుంటూ పోతే ఆ టైంకి చేరుకుంటాం. కానీ తొందరపోయి కానీ ఏం చేయాలి అక్కడ పోయి? పదండి స్లోగానే.